ރިޝްމީ އެންމެ ގިނައިން އަންނަ އެއް ކޮމެންޓް އެއީ ދޯ. މި ރިޝްމީއަކީ ވަރަށް ފޮނި މީހެކޭ. އާއްމުކޮށް ރިޝްމީ ނުދަންނަ މީހުން، ރިޝްމީއާ ވާހަކަ ނުދައްކާ މީހުން ވެއްޖެ މި އެއްފަހަރު ވެސް އެއް ކޮންވަސޭޝަން ނޫނީ ދެ ކޮންވަސޭޝަން މެން ދިޔުމަށްފަހު ބުނާ، ތިމަންނަ ހިއެއްނުކުރަމޭ އަސްލުގަ ތިހެން ވާނެ ކަމަކަށެއް ދޯ. ތިމަންނަ ހީކުރީ ވަރަށް ފޮނިވާނެ ކަމަށޭ، އެހާ ޑައުން ޓު އާތް ވާނެ ކަމަކަށް އަސްލުގަ ހިއެއްނުކުރަމޭ. އެކަމް ތިމަންނަޔަށް ދިމާވި އެންމެ ޑައުން ޓު އާތް މީހާއޭ ތީ. އެހެން ބުނެފަވެސް އެބަ ހުރޭ. ރިޝްމީއަށް ވާގޮތަކީ އަސްލުގަ ނޭނގެ ދެން ކިހިނެއް ކަމެއް ވަނީ. އަމިއްލައަށް ގޮސް ވާހަކަ ދައްކާކަށް އަސްލު ނުކެރޭ އެއްވެސް މީހަކަށް. މިސާލަކަށް އެކަމަކު އެމީހަކު އަމިއްލައަށް އިސްވެ އައިސް ވާހަކަ ދައްކައިފިއްޔާމުން ހަމަ ވާހަކަ ރީއްޗަށް ދައްކާނެ. ދެން މި އިނގޭ ހަމަ ވަރަށް ގިނަވާނެކަން ރިޝްމީ ދަންނަ މީހުން. ސޯ މި ބައެއް މީހުން ހަމަ މި ރިޝްމީއަކީ ފޮނިވާނެ، because I am a star، ހަމަ ހީލަން ނުކެރިފަވެސް ހުރެދާނެ. އެކަމް އޭގެ ބަދަލަށް ބައެއް މީހުން އެކްސްޕެކްޓް ކުރޭ އެހެން ރިޝްމީއޭ ޖެހޭނެ އަސްލު ފުރަތަމަ އިސްވެ ހީލަން. އެކަމް ބައެއް ފަހަރަށް ވާގޮތެއް ދޯ، މިސާލަކަށް، I don't know whether the other person wants to smile back or not ދޯ. އެހެން ވާގޮތަކީ ރިޝްމީ ހަމަ ގިނަ ފަހަރަށް ހީލެވޭނީ ހަމަ ދެން ހުންނަ މީހާ ހީލީމަ. އެކަމް ބައެއް ފަހަރަށް ވޭތާ ދޯ، މިސާލަކަށް ޓީވީން ފެނުނީމަ ހިތަށް އަރާނެ ތިމަންނަ ވަރަށް ރައްޓިއްސޭ ދޯ. ދެން އެކަމު މަގުމަތިން ދާއިރުގަ އަމިއްލައަށް ދެން ހުންނަ މި ރިޝްމީ ހީނުލީމަ ބައެއް ފަހަރަށް އޮފެންޑް ވާ މީހުން ވެސް ތިބޭ. އޭ، އަސްލު ދަންނަމޭ ތިމަންނަ ކީއްވެބާ އޭނަ ދިޔައީ ހީނުލާ. އެހެން ބައެއް ފަހަރަށް ވޭ ދޯ. އެހެން ކަންނޭނގެ ބޮޑަށް އެ ވަނީ އަސްލު. Life as a single mom އަސްލު ބުނެވޭނީ ދެން ފަސޭހައެއް ނުވާނެ. ބަޓް އަނެއް މަންމަގެ ހެލްޕް އަސްލު ވަރަށް ބޮޑަށް ލިބޭ. މިސާލަކަށް ރިޝްމީ ޕްރޮޖެކްޓެއްގަ އުޅެންޏާމު މަންމަ ކައިރީގަ މިސާލަކަށް މިވަނަ ދުވަހަކު މިވަނަ ކަމެއް އެބައިން، މިވަނަ ދުވަހަކު މިވަނަ ކަމެއް އެބައިން. އެހެން ބުނެފިއްޔާމުން ހަމަ މި މަންމަ ހުންނާތީ އަސްލު ރިޝްމީއަށް މިހާ އިންޑިޕެންޑެންޓްކޮށް މި މަސައްކަތް ކުރެވެނީ އަސްލުގަ. އެހެން ނޫންނަމަކާއި އަސްލު އަނެއް މި ނުކުރެވޭނެ ރިޝްމީއަކަށް އަސްލު މިހެންނެއް މަސައްކަތެއް. ދެން އަނެއް ޒެއްލުގެ މިސާލަކަށް ކަންތައްތަކުގަ ހަމަ އަޒޭގެ ފަރާތުން ވެސް އަސްލުގަ މި ފުދޭވަރަކަށް ހެލްޕް ލިބޭ. އެހެން ވީމަ ކަންނޭނގެ އެކަ ކުރިންސުރެ ފައްޓައިން ވެސް އެކަ މި މެރީ ކޮށްގެން އުޅުން އިރުގަ ވެސް އެމީހުންގެ ފަރާތުން އެ ހެލްޕް އަސްލު ލިބެމުން އަންނާތީ އަސްލު ރިޝްމީ މިހާ ތަނަށް މި މަސައްކަތްތައް ކުރެވިފަ މި މިސާލަކަށް އަޒޭ ވެސް އަންޑަސްޓޭންޑް ވޭ. އަނެއް މި މަސައްކަތުގަ ކިހާ ވަގުތެއް ހޭދަވާނެކަން ކީއްކުރަން ޖެހެނީ. މި އިންޓަވިއުއަކަށް ނޫނީ ކަމަކަށް ގަޑިއެއް ދީފިއްޔާ އެ ގަޑިއަކަށް ދިއުން މުހިއްމު ވާނެކަން އެ ހުރިހާ އެއްޗެއް އޭނަ ވެސް އަންޑަސްޓޭންޑް ވޭ. ހަމަ އެގޮތަށް މިސާލަކަށް ރިޝްމީ ވެސް އޭނަ މިސާލަކަށް ޕްރޮޖެކްޓެއްގަ އުޅެންޏާމުން އެ ސްޕޭސް ދީގެން އެހެން އުޅޭތީވެ. މިބުނީ އެ އަންޑަސްޓޭންޑިން އިންނާތީ އަސްލު ވަރަށް ފަސޭހައޭ. ދެން އެކަމަކު ހަމަ ބައެއް ފަހަރަށް ހަމަ ހިތަށް އަރާ މިހާ ވަގުތު އަސްލު ސްޕެންޑް ކުރަން ނުޖެހޭނަމޭ މި މަސައްކަތުގަ ޒެއްލަށް އަސްލު ދޭން ބޭނުންވާ ޓައިމް ނުދޭން. ގިނަ ފަހަރަށް ހަމަ މިހާރު ރަށުން ބޭރަށް ދިޔަސް ބަލަން އޭނަ ގޮވައިގެން ކިރިޔާވެސް ދެވެން އިނިއްޔާމު ހަމަ އޭނަ ގޮވައިގެން ދާން. ލޯބީގަ ވިންދެއް ޖަހަނީ އިންސާނާ ހިތް ބޭނުންވާތީ. އެޒް އެން އެކްޓަރ އަޒޭއާ ދޭތެރޭ އެއްޗެކޭ ބުނަންޏާމު ބުނެވޭނީ އަޒޭއަކީ އަސްލު ހަމަ ވަރަށް ކެލިބަ ހުރި މޮޅު އެކްޓަރެކޭ. އެކަމަކު އޭނައަށް އަސްލުގަ މި އޭނަގެ ޕަރފޯމަންސެއް ރަނގަޅަށް ދެއްކޭނެ ކަހަލަ ރޯލެއް ނުލިބޭތީ ކަންނޭނގެ އޭނައަށް އަދި މި ބުނީ އިމްޕްރެސިވް ޕަރފޯމަންސެއް އަސްލު ނުދެވިގެން. ރިޝްމީއަށް ޕާސަނަލީ ވަރަށް ހަމަ އިމްޕްރެސިވް އޭނަ ފަނާގަ ދީފައި އިން ޕަރފޯމަންސް. އޭނަ ދަންނަ މީހުންނަށް ވެސް ވަރަށް ބޮޑު އަސްލު ސަޕްރައިޒަކަށް ވިޔޭ އޭނަ އޭތި ޑިލިވަރ ކުރީމަ. އަސްލު މި މޮޅޭ ބުނެވިދާނެ ކަންނޭނގެ ތިމާ މީހާ ނޫން އެހެން މީހެއް އަސްލުގަ އޮން ސްކްރީނުން އަސްލުގަ އޭނަ ޑިލިވަރ ކޮށްދިނީމަ. ސޯ، އެގޮތަށް ހަމަ އޭނައަކީ ހަމަ މޮޅު އެކްޓަރެކޭ ރިޝްމީ ހަމަ ބުނެވިދާނެ. ދެން އޭޒް އަ ފާދަރ ހަމަ ޒެއްލު ދެކެ ވަރަށް ލޯބިވޭ. ޒެއްލު ވެސް ހަމަ މި ވަރަށް ފޯރި ހުރޭ އަސްލު އަޒޭއާ ދޭތެރޭގަ. ސޯ، ބުނެވިދާނެ ހަމަ އޭޒް އަ ފާދަރ ވެސް ހަމަ ރަނގަޅޭ. އަޒޭއާ އަލުން މެރީ ކުރާނަމެކޭ ހިތަކުނެއް. މިހާރުގެ މި ވިސްނުން މި އިންނަ ގޮތުން ބުނަންޏާމުންނޭ ނުކުރާނަމޭ ވެސް ބުނެވިދާނެ. އެކަމަކު މި އެޑްކޮށްލަން ބޭނުންވާ ތަންކޮޅެއް ދެން ވަގުތާ ހާލަތަކީ އަބަދުވެސް ބަދަލުވަމުންދާ އެއްޗެކޭ. ސޯ، ކުރިއަށް އޮތްތާނގަ ވާނެ ގޮތެއް ނޭނގޭ. އެކަމަކު ހިތަކު ނެތޭ ދެން އަލުން އަނބުރާ އަޒޭއާ ގުޅިދާނެއެކޭ. ރަވީގެ ރިލޭޝަންޝިޕް. ލޯބިން އުޅެފައި ބުނީމަ އަސްލުގަ އަނެއް ނޭގެ ދެން މީހުންނަށް އޭތި ފެނުނީ ކަންނޭގެ ދެން ވަރަށް ލޯބިން އުޅޭތަން ދޯ. އަސްލު ވީގޮތަކީ ރަވީއަކީ ހަމަ ވަރަށް ކުރީއްސުރެ ފައްޓައިން ވެސް ހަމަ ވަރަށް ކްލޯސް ފްރެންޑެއް. އަސްލު ވަރަށް ގިނަ ކަންތައްތައް ޝެއާ ކުރެވިފައި އަސްލުގަ ހުންނާނެ. އެކަހަލަ އެއްވެސް އަނެއްހެން ހިޔާލެއްވެސް ކުރިންނެއް އަނެއްހެން ނުއިންނެ. އެކަމް ދެން އިއްތިފާގުން ދިމާވީ ހަމަ ރިޝްމީ ވެސް ޑިވޯސްވި އަހަރު އޭނަ ވެސް ޑިވޯސްވީ. ސޯ ދެމީހުން ވެސް ތިބީ އިމޯޝަނަލީ މެންޓަލީ ވެސް ހަމަ ގާތްގަނޑަކަށް ހަމަ އެއް ސްޓޭޓަސްއެއްގަ. ދެން ކަންދިމާކުރި ގޮތުން އެ ދުވަސްކޮޅު މި ވިޒިޓް ކުރި ތަންތަނާ އެއްޗިހި ވެސް މި ދިމާވި ދެމީހުންނަށް އެއްތަނަކަށް ދެވެނީ. އެހެން ދިމާވެ ދިމާވެ ގޮސް އަސްލުގަ އިންޓްރެސްޓް ގްރޯވި ދެމީހުން ވެސް އަސްލުގަ ގިނަ ފަހަރަށް ވާ ގޮތެއް ކަންނޭނގެ މިކަ ކުރިން ވެސް ޝެއާ ކުރެވިފަ ހުރި ފްރެންޑެއް، ކްލޯސް ފްރެންޑެއް ވެއްޖެއްޔާމު ދެން އަދި އާއްމުކޮށް މިބުނީ ޕްރޮބްލަމެއްގަ ރިޝްމީ ވެސް މެންޓަލީ ތަންކޮޅެއް ސްޓްރެސްފުލް ދުވަސްކޮޅެއް ޑިވޯސް ވެގެން އަނެއް. އޭނަވެސް މެންޓަލީ ތަންކޮޅެއް ދެން ތަންކޮޅެއް ދެމީހުން މި ވެސް އެވޭލަބަލް ވީމަ ވާހަކަ ދެކެވުނު ދެން ތަންކޮޅެއް އަސްލުގަ ގިނަވީ. އެހެންވެގެން ގޮސް އަސްލު އިންޓްރެސްޓް އުފެދުނު ރިލޭޝަންޝިޕެއް އެއީ ދެމީހުންގެ ސައިޑުން ވެސް. އެކަމަކު ހަމަ ފެށިއިރުގަ ވެސް ހަމަ މި ފެއްޓީ we'll see where this goes ދޯ މިބުނީ. ދެމީހުންނަކީ ވެސް މި ވަރަށް ރީސެންޓްކޮށް ޑިވޯސް ވެފަ ހަމަ ކިޑްސް ވެސް އެބަތިބި. އޭނަގެ ޓޫ އެބަތިބި، ރިޝްމީގެ ވަން އެބަހުރި. ސޯ މި އެއްޗިހި ޖަގަލް ކުރުން މީ ވަރަށް ބޮޑު ޗެލެންޖަކަށް އަސްލުގަ ވާނެތާ ދޯ. މިސާލަކަށް ރިޝްމީގެ ސައިޑުން ވެއްޖެއްޔާމު ހަމަ ރަވީ ޑީލް ކުރަންޖެހޭނެ އަޒޭއާ ވެސް މިސާލަކަށް. I have to deal with his ex-wife also. So މި އެއްޗިހިތައް މި ކިހިނެއްތޯ ދަނީ ބަލާފަ we'll decide something. ދެން އެގޮތުގެ މަތިން އަސްލު ޑޭޓް ކުރަން އަނެއްހެން ސްޓާޓް ކުރީ ދޯ. ދެން އަސްލުގަ އަނެއްހެން ބުނަންޏާމުން ގެޓް އެލޯންގް ވޭ ވަރަށް. އަނެއްހެން އެއްގޮތް ކަންތައްތަކެއް ވެސް ހަމަ ވަރަށް ބައިވަރު ހަމަ ހުރޭ. އަނެއް މި ރިލޭޝަންޝިޕް ވޯކްއައުޓް ނުކުރިޔަސް ވެސް ރިޝްމީމެން ދެމީހުން މިހާރު މަގުމަތިން ފެންނަ މީހުން ވެސް އަދިވެސް ހަމަ ގަބޫލެއް ނުކުރޭ ރައްޓެހިވެގެން ނޫނޭ ބުނީމަކާ ވެސް. އެކަމު އަނެއް އެއީކަން އެގޮތަށް ވަރަށް އަސްލު މެޗްވޭ. އަނެއްހެން އެންމެ ގެޓް އެލޯންގް ވާން އަސްލު ރިޝްމީއާ ދިމާވި އެންމެ ފަސޭހަ މީހާ އަސްލު ރަވީއަކީ. އެކަމު ދެން އަނެއް އަދި އެހެން އެއީ އެކަންޏެއް ނޫން ކަންނޭނގެ އަސްލުގަ ދިރިއުޅުމަކަށް އަނެއްހެން ބޭނުންވާނެ ކަމަކީ. ސޯ ހަމަ ބައެއް ކަންތައްތައް ހުރި ގޮތުން ދިރިއުޅުމަކަށް ދެމީހުންނަށް އެކީގަ އަސްލުގަ ދެވެން ނެތީމަ ދެން އެ ހިސާބުން އެންމެ ރަނގަޅުވާނެ ގޮތަކީ ނިންމާލުން. ވީމަ ހަމަ އަންޑަސްޓޭންޑިންއެއްގެ ދަށުން ހަމަ އެކަން ރިލޭޝަންޝިޕް ބައި ހުއްޓާލާފަ ދެން ޕްރޮފެޝަނަލް އެންޑް ފްރެންޑްޝިޕް އަނެއްކާވެސް ކުރިއަށް ދޭ. އަސްލު ފިލްމީ ދާއިރާއިން މީހުންނަށް އަސްލު ގިނަ މީހުންނަށް މި އިނގެނީ ފިލްމީ ދާއިރާގެ ދެމީހުން ވެއްޖެއްޔާމުން އަދި މާ ބޮޑަށް އަސްލު އިނގޭ. މިސާލަކަށް ގިނަ މީހުންނަކަށް އަސްލުގަ މި ނޭނގޭ ކަންނޭނގެ ފިލްމީ ދާއިރާ ނޫން މީހަކާ. މިސާލަކަށް އަސްލު އަނެއްހެން ބުނަންޏާ ވަރަށް ކްލޯޒްކޮށް މި ފެންނަނީ. މިސާލަކަށް ރަވީއާ ރަވީގެ އެކްސް ވައިފާ ދޭތެރޭ އެ ރިލޭޝަންޝިޕެއް އެހާ ބޮޑަކަށް މީހުންނަކަށް އަސްލުކޮށް ނޭނގޭނެ. ރަވީ އެކަނި އިނގޭނެ. ބަޓް ރިޝްމީއާ އަޒޭއާ ދެމީހުން ވަރަށް ޓްރާންސްޕޭރެންޓް. ބިކޮޒް އަޒޭ ވެސް މީހުންނަށް އިނގޭ، ރިޝްމީ ވެސް މީހުންނަށް އިނގޭ. އަދިވެސް އަޒޭ ފެނޭ، ރިޝްމީ ވެސް ފެނޭ. އެހެންވީމަ ވާގޮތަކީ އަނެއް މީހުންނަށް ހީވަނީ އަސްލު މި ދާއިރާގަ މި މީހުންނާ މީހުން އިނީމޭ އަސްލުގަ ވޯކްއައުޓް ނުކުރަނީ. ބަޓް އަނެއް ކޮންމެ ފީލްޑެއްގެ އިންނަ ކަމެއް ކަންނޭ މި ވަކި ފިލްމީ ދާއިރާ ވެގެނެއް ނޫން. People are always changing. މީހުންނަކީ އަބަދުވެސް ހަމަ ހިޔާލާ ހަމަ މި ކައިރީ ގުޅޭ މީހުން. ދެން ގޮސް ބުނަންޏާމު މީހާގެ އޭޖަށް އަންނަ މެންޓަލް މެޗުއަރިޓީ ހުރިހާ އެއްޗަކާ ގުޅޭ ގޮތަށް ވެސް މީހާ ހުންނަން ބަދަލުވެވޭ. ދެން އެކަމަކު ރިލޭޝަންޝިޕެއް ވޯކްއައުޓް ކުރަންޏާމު މިޖެހެނީ ވަރަށް ބޮޑަށް އަސްލުގަ މި އެ ހުރިހާ ޗޭންޖެސްއަކާ އެކީގަ ވެސް އަސްލުގަ އޭތި ވޯކްއައުޓް ކުރަން ދެމީހުން އުޅުނީމަ އަސްލު މީތި ވޯކްއައުޓް މިވަނީ. ދެން އޭތި ގިނަ ފަހަރަށް މިހާރުގެ އަސްލުގަ މި ސޮސައިޓީގެ އުނދަގުލީ ކަންނޭނގެ ރިލޭޝަންޝިޕްސް ވޯކްއައުޓް ކުރުން. ވަކި އެހެން ވެގެނެއް ނޫން. ދެން ރިޝްމީ، ވަރަށް ގިނަ މީހުން ބުނޭ ރިޝްމީއަށް އަސްލު މި ދާއިރާގެ މީހަކު ނޫނީ ހަމަ ކަމަކުވެސް ނުދަނީ. އަސްލު އެއީކީ ނޫން ބޮޑަށް ވާގޮތަކީ އެއްކަ އަނެއް އަޒޭއަކީ ވެސް އަސްލުގަ އަނެއް މި ރިޝްމީ ލަވަ ކުޅެން ފެށުމުގެ ކުރިން ހަމަ ވޯކް ތްރޫކޮށް އަނެއްހެން ދިމާވި. އޭރުއްސުރެ ފައްޓައިން ވެސް ފްރެންޑެއް ހަމަ. ޕާސަނަލީ އޭނަ އިނގެޔޭ ފްރެންޑެކޭ. އެހެންވީމަ އަނެކެއް ތިވަނީ ރިޝްމީއަކީ ކުރިން ވެސް ހަމަ މެންޝަން ކުރިހެން އެހާ ބޭރަށް ނިކުމެ އުޅޭ މީހެއް. ދެން ދިމާވާނީ މިސާލަކަށް ވޯކުން އެހެން ދިމާވާ މީހެއް ނޫނީ އެކަހަލަ ގޮތަކަށް. ރަވީއަކީ ވެސް ހަމަ މި ރިޝްމީ މި ފީލްޑަށް ނިކުތީ 2004ގަ. ރިޝްމީ 2003އިންސުރެ ފައްޓައިން ރަވީ ދަންނަ ދެކެ. އަނެއް އޭރުންސުރެ ފައްޓައި ވެސް ވާގޮތަކީ ފްރެންޑްސް ގޮތަށް މިހެން އުޅުނީމަކާ ނީންނާނެތާ ފޮރުވާކަށް އެއްޗެއް. އަނެއް ބުނަންޏާ you can be yourself. ވިސްނާކަށް ނުޖެހޭނެ ދޯ އާކި ތިމަންނަ މީނައާ ރައްޓެހިވާންށޭ މީނަ ދައްކަން ޖެހެނީ ވަރަށް ރަނގަޅަށެކޭ. އެހެން ނީނދޭ. އެ ސައިކޮލޮޖީ ނީންނާނެތާ އަސްލު. އެހެންވީމަ އަސްލު މީގަ ހައިޑް ކުރާކަށް އެއްޗެއް ނެތް. އިމްޕްރެސް ވާން އޭނަގެ ހުރިހާ ކަމަކާ އެކީގަ މި އިމްޕްރެސް ވަނީ. ސޯ އެގޮތަށޭ އަސްލު ރިޝްމީއަށް ރިލޭޝަންޝިޕަކަށް މި ދެވެނީ. ގިނަ ދުވަހު މިހެން ދާނެ ގޮތް އިނގިފަ ހުރީމަ އެއީ އަސްލު. އެހެންވެ މި ދެ މީހުންނާ އެކީ އަސްލު މި ރިލޭޝަންޝިޕް. That doesn't matter, that doesn't matter. ރިޝްމީ އަބަދުވެސް ހަމަ ޕްރިފާ ކުރަނީ މެރިޑް ލައިފް. ބިކޮޒް ހަމަ ކުރިން ވެސް މެންޝަން ކުރި ވަރަށް ހޯމްލީ ޕާސަނެއް. މިބުނި ގޭތެރޭގެ ކަންތައްތައް ވެސް ހަމަ ވަރަށް ކުރަން ބޭނުން. އަނެއް އެކެ ވަރަށް ހިތްހަމަ ޖެހޭ މިސާލަކަށް ދޯ މިބުނި މި ގޭތެރޭ ކަންތައްތައް ކުރަން، ގޭތެރޭ އޯގަނައިޒް ކުރުން، ކެއްކުން، ސާފް ކުރުން، އެއްޗެހި ދޯ އިސްތިރި ކުރުން. I like to do those kind of things. މިސްވޭ މިހާރު އަސްލުގަ އެކަންތައްތައް ކޮށްދޭނެ މީހަކު މި ނުހުންނާތީ ވެސް. ދޯ އެހެންވީމަ އަސްލުގަ I always prefer a married life. And އަނެއް ރިޝްމީއަކީ އަބަދުވެސް މިހެން އެކަ އޯން ލިޓްލް ވޯލްޑެއްގަ މިހެން އުޅެން ބޭނުންވާ މީހެއް އަސްލުގަ. Rather than މިހެން going out with friends and މާ ސޯޝަލް ވެގެން އުޅުމަށް ވުރެ. އެހެންވީމަ ހަމަ I prefer a married life. ދެން ހަމަ ޕާޓްނަރ ދެން ލިބުނީމަ ތަދޯ އަނެއްކާވެސް މެރީ ކުރެވެނީ. ރިޝްމީގެ މި ލަވް ލައިފަށް ބަލާއިރުގަ އަސްލުގަ މި ހަމަ އަޒޭ އެންޑް ރަވީ ހަމަ އެންމެ އަނެއްހެން ފާހަގަކޮށްލާނެ. އަޒޭއަކީ ބިކޮޒް އަނެއްހެން ބުނަންޏާމު 19 އިޔާސްގަ I got married and މި އަނެއްހެން ބުނަންޏާމުން from a girl to a woman ބަދަލުވި އަޒޭއަކީ މިހެން އުޅެމުންނޭ. އޭނައަކީ ވަރަށް ގިނަ ކަންތައްތައް މިސާލަކަށް އެކްސްޕީރިއެންސްކޮށް، އަނެއް މެރިޑް ލައިފެއް ފުރަތަމަ ސްޓާޓްކޮށްގެން އުޅެފަ ކުއްޖަކު ލިބި މި ވާހަކައަކީ ދިރިއުޅުން ދަސްކުރި އަޒޭއަކީގެ. ސޯ އަނެއް އެގޮތަށް އޭނަ ވަރަށް ސްޕެޝަލް. ދެން މި ބުނާހެން ރަވީއާ އެކީގަ މި މިހާތަނަށް ރިޝްމީއަށް ދިމާވި އެންމެ ރިޝްމީ އަނެއްހެން ބުނަންޏާމު މި ކްލިކް ވުމޭ މި ބުނާ ވޯޑް ބޭނުން ކުރެވޭނެ އަސްލު ރަވީ ދޯ މި ބުނީ. ހުރިހާ ގޮތަކަށް އަނެއްހެން މި ބުނާ ޗެނަލް ދިމާވޭ މި ބުނާ މި ކަހަލަ ރިލޭޝަންޝިޕެއް އޭނައަކީގެ ވާހަކައެކޭ އުޅެވުނީ. ސޯ އެ ދެމީހުން އެންމެ އަނެއްހެން ފާހަގަކޮށްލާނެ. ސީޒަންގެ ރޫމާއަކީ ޔެސް، އެއްދުވަސްކޮޅެއްގަ ހަމަ ވަރަށް ހަމަ އެކަކުވެސް ހަމަ ގަބޫލެއްވެސް އަސްލަކު ނުކުރާނެ ދޯ. އެކަމަކު ސީޒަންއަކީ އަނެއް މި ރިޝްމީމެންގެ ގެޔަށް ހަމަ ކުރީއްސުރެ ފައްޓައި ވެސް މަންމަމެންނާ ވަރަށް ރައްޓެހިކޮށް މިހެން އައިސް އުޅޭ އަނެކެއްޗެއް. އައްޒަ އިންނާނެ ކުޑައިރުގެ ބައި ކުޅެފަ އަނެއް މާޒީ ކިޔާ ފިލްމެއްގަ. އެ ފިލްމްގަ ވެސް މި ބޯއީއެއް ގޮތަށް ވޯކް ކުރި ސީޒަން ދޯ. އެހެން އައްޒަ ފިލްމް ކުޅުން އިރުގެ ސީޒަނެއް ފިލްމެއް ނުކުޅޭ. އެކަމަކުވެސް ފެމިލީއާ ރައްޓެއްސޭ ވާހަކައަކީ ދޯ. ދެން އަނެއް މި އޮން ދަ ބީޗް އިން ދަ ރެއިން އެއީ އެންމެ ފުރަތަމަ އަނެއްހެން ބުނަންޏާމު ސީޒަންއާ އެކީ ކުރެވުނު މަސައްކަތް. ދެން ޓިލް ދެން އަނެއްހެން ވަރަށް ގެޓް އެލޯންގް ވޭ، ވަރަށް ކްލޯސް ފްރެންޑެއް އޭނައަކީ ދޯ. ދެން ހަމަ އަނެއް އެސް ފްރެންޑްސް ވަރަށް ގިނަ އެއްޗެހި ޝެއާ ވެސް ކުރެވިފަ ހުރީ. ދެން އަނެއްހެން ބުނަންޏާމު ރިޝްމީ ކުރިން ވެސް ފާހަގަކޮށްލާފިންތާ ދޯ މި ޔާރާ ޕްރޮޑަކްޝަންސްގެ ތެރެއިން މަސައްކަތް ދަސްކޮށްގެންނޭ މި ފީލްޑް ތެރެއިން ނިކުތީ. އެގޮތަށް އަސްލުގަ މި އެންމެ ފުރަތަމަ ބޭރު ޕްރޮޑަކްޝަންއެއްގެ ބޭރު ޑައިރެކްޓަރެއްގެ މަސައްކަތަކަށް އެންމެ ފުރަތަމަ ކުރި 14 ވިލޭރޭގެ މަސައްކަތް ފައްތާހުއާއެކީ ވިތް ސީޒަން. ދެން އަނެއް މި އެއީ ފުރަތަމަ ފިލްމް ޝޫޓިން މަންމަ ނެތިވެސް އަސްލުގަ ދިޔަ. ދެން މޭކަޕް ހަސަން އެ ރިޝްމީގެ އެންމެ ފުރަތަމަ މި ވާހަކައަކީ ޔާރާ ޕްރޮޑަކްޝަންސްގެ ހަމަ ފްރޮމް ދަ ސްޓާޓް ރިޝްމީމެންނާއެކީ އުޅޭ. ދެން އޭނަ ދިޔަ. އެހެންމަ އޭނަ އަނެއްހެން ފްރެންޑެއް ގޮތަށް އެންމެ ކައިރީގަ ހުރީ. ދެން އެންމެ ހެލްޕް ލިބުނީ ހަމަ ސީޒަންގެ ސައިޑުންނޭ ދޯ. ދެން ޓިލް ދެން އޭނައަކީ އަސްލުގަ އަނެއް އެއްގޮތް ކަންތައްތަކެއް މިޒާޖުގަ އަނެއްހެން ހުންނަނީ މަސައްކަތަށް މި ޕެޝަނޭޓް ވުމާ، ވާހަކައަކީ ފީލްޑާ ދޭތެރޭ ދެކޭ ގޮތާ. މީޗީތައް އަސްލުގަ އެކަ މި ވޯކް ކުރި އިރުގަ މި ދެމީހުންނަށް ވެސް މި ނޯޓިސް. އެގޮތަށް ދެން އެކަ ފީލްޑްގެ ވޯކް މި ޑިސްކަޝަންސްތަކާ ދެން އަނެއްހެން މި ގެޓް އެލޯންގް ވާލެއް ވެސް ދެމީހުން ތަންކޮޅެއް އަނެކަތި. ދެން ވާން ފެށި ގޮތަކީ އޮން ސްކްރީން ކެމިސްޓްރީ ވެސް މީހުންނަށް އެއްކެ މި ދެމީހުން ހާދަހާ އެބަ އަނެއް އޮން ސްކްރީން ކެމިސްޓްރީ ވެސް ހާދަހާ އެބަ، އަނެއް މިބުނީ މީހުންނަށް ހާދަ ކޮންވިންސިންއޭ ދޯ އެހެން އަސްލު މިވަނީ. ޔަގީނޭ އެހާ ކޮންވިންސިންއެއް ނުވާނެ ކޮންމެސް ކަމެއް ނޫޅޭނަމަކަ. އެއްކަ ސީޒަންގެ އަޑުއަރާފަ މި އިންނަނީ ދޯ ވަރަށް އެއްކަ ގިނަ އަންހެން ކުދިންނަކީ އެހެންނޭ އަސްލުގަ އަޑުއަރާފަ. އެހެންވެގެން ކަންނޭނގެ ދެން ނޭނގެ ދެން އެއްކަ އެ ދުވަސްކޮޅު ދެން ހަމަ ވަރަށް ދެން އަސްލު ފެންނާނެ ހަމަ ރިޝްމީއާ ސީޒަންއާ ޒޭއާ އަދިވެސް ހަމަ މި ވަރަށް އެކީގަ ހަމަ މިހާރު ދިމާވިޔަސް ހަމަ ވަރަށް ސަކަރާތް ޖަހާނެ. އޭރުގެ ހަމަ ފެންނާނެ ހަމަ ތިން މީހުން ވެސް އެކީގަ ފެންނާނެ. އެކަމަކު ބައެއް މީހުންނަށް ހަމަ ތިން މީހުން އެކީ ތިއްބަސް އަޑުއަންނައިރު އަންނަނީ ރިޝްމީއާ ސީޒަނާ ދެމީހުން އެކަންޏެއް ތިބީ. އެގޮތަށް އަންނަނީ. އެގޮތަށް އަރަން ދިޔަ އަޑެއް އަސްލު އެ ހަމަ ބޮޑަށް ބުނެވޭނީ އޮން ސްކްރީން ކެމިސްޓްރީ އެންޑް ހަމަ ދެމީހުންގެ ފްރެންޑްޝިޕްއާ ހެދި އައިސްގެން އުޅޭ އަޑެކޭ އަސްލު. އަނެއްހެން އިތުރު އެއްވެސް ކަމެއް ހަމަ ދެމީހުން ދޭތެރޭގަ ނެތް. އައްޒަ އޭޒް އެން އެކްޓްރެސް ބުނެވޭނީ ދެން އަނެއް އޭނަ ވޯކް ކޮށްފިއްޔާމު އޭނައަކީ އެ ކޭޕަބިލިޓީ ކެލިބަރ ހުރި މި ސްޓާރެކޭ އަސްލުގަ ބުނަންޏާމު. އޭނަގެ އަނެއްހެން ބުނަންޏާ ރިޝްމީ ގަބޫލުކުރާ އޭނަގެ ބްލަޑްގަ ހުންނާނެ އަސްލުގެ ޓެލެންޓް. މަންމަގެ އެ ޓެލެންޓް އިރާދަކުރެއްވީތީ ދެމީހުންގެ ގައިގަވެސް އެބަ ހުއްޓޭ އަސްލުގަ. ސޯ އޭތި އޭނަ ރަނގަޅަށް ޔޫސް ކުރަން އެނގިއްޖިއްޔާމުން އޭނަ ބީޓް ކުރެވޭނެ ވަރުގެ އެކްޓްރެސްއެއް ކުރިއަށް މިއޮތް ފިއުޗާގަ އަންނާނެ. ރިޝްމީ އައްޒަ ދެމީހުން ދޭތެރޭގަ ވާދަވެރިކަމެއް އޮންނާނެ ކަމަކަށް ރިޝްމީއެއް ގަބޫލެއް ނުކުރާނެ ހަމަ ގައިމުވެސް. Definitely not from my side. Because އަނެއް ރިޝްމީ ކެމެރާގެ ފަހަތަށް ގޮއްސަ ވެސް އެކަ ބޭނުންވޭ އޭނަ އަސްލު އަނެކެތި ކުރަން. މި އޭނައަކީ ހަމައެކަނި އެކްޓިންއަށް ވާހަކައަކީ ފޯކަސް ކޮށްގެން ހުންނަ މީހެއް. ސޯ މި ރިޝްމީ ވެއްޖެ އަދި އެހެން ފީލްޑްތަކުގަވެސް އެބަ އުޅެން ދޯ. އެކަމް އޭނަގެ އެ ޓެލެންޓް، އޭނަގެ އިންޓްރެސްޓް ވެސް އެކަން ހުރީމަ އައިސް އެކީގަ އޭނަގެ އެބަހުރި ވާހަކައަކީ އެކްޓްރެސްއެއްގެ ގައިގަ އަނެއް ހުންނަން ޖެހޭނެ އޯލްމޯސްޓް ހަމަ ހުރިހާ ސިފައެއް. ސޯ އޭނައަކީ ހަމަ ކީކޭ ބުނާނީ އެކްޓްރެސް، އޭޒް އެން އެކްޓްރެސް ހަމަ އޯލްރައުންޑަރެކޭ ހަމަ ބުނެވޭނީ. ސޯ އޭނަގެ ކޭޕަބިލިޓީ ހުރީމަ އެކަން ހަމަ ރިޝްމީ ގަބޫލުވެސް ހަމަ ކުރަމޭ. އަނެއްހެން ހިއެއް ނުވޭ އޭނަގެ ވެސް އިންނަހެންނެއް ކޮން ވާހަކައެއް އަނެކެއްޗެއް. އެކަމަކު މީހުން މިސާލަކަށް ބުނާނެ ކަންނޭނގެ ޔަގީނޭ ދެމީހުން ވަރަށް އަސްލު ވާދަވެރިވާނެ. ބަޓް ހަމަ އަނެއް ރިޝްމީ ހަމަ ބުނާނީ ހަމަ ފްރޮމް މައި ސައިޑް ހަމަ ގައިމުވެސް އޭނަގެ ސައިޑަކުން ވެސް އިންނާނެ ކަމަކަށް ރިޝްމީ ގަބޫލެއް ނުކުރާނަ. ނީންނާނެ ހަމަ ބުނާނެ. ހަމަ ކޮމްޕެޓިޓަރސް ގޮތަށް މިސާލަކަށް އެއް އެވޯޑަކަށް ވާދަ ކުރިޔަސް ވެސް ރިޝްމީ ލޫޒް ވެފަ އޭނަ ލިބުނަސް ވެސް I'll be more than happy because she's my sister. މަންމަ އަސްލުގަ ބުނެވޭނީ މަންމަ ދެން ވާގޮތަކީ މަންމައަކަށް ދަރިންނެއް ބޮޑެއް ނުވާނެ ވެސް އިރަކު އަބަދުވެސް ވަރަށް ކުޑަވާނެ. މަންމަ ވީގޮތަކީ އެއްކަ ބައްޕަ ދެން އަބަދުވެސް ވަރަށް މިބުނީ ބައްޕަގެ ވަރަށް ކޮންފިޑެންސް އޮންނާނެ ރިޝްމީމެންނަށް އަބަދުވެސް ދޯ. ބުނާނެ ކުރެވޭނެ އޭނަ ކުރެވޭނެ ދޯ. އެހެން އެއްކަ ފުރަތަމަ ޑައިރެކްޝަން ހަވާލު ކުރީމަވެސް ދެން މަންމަ އިނދެގެން ކިޔަނީ ދޯ ދެން ޝިޔާމޭ ދެން އޭނައަށް އަދި ކުރެވިދާނެހޭ ދޯ ދެން ތިކަންތައް މިސާލަކަށް ދެން ނުނިމިއްޖެއްޔާމުން ތިލަވަ ނޫނިއްޔާމުން ތިލަވަ މި ގޯހެއް ގޮއްސިއްޔާމުން ކިހިނެއް ބައްޕަ ބުނީ. އޯކޭ، ދިޔައިސް މިސާލަކަށް ހަރަދެއް ދިޔަސް ދާނެ ތިމަންނަގެ އަތުންނެއް ނޫން ހެއްޔޭ. އެކަމަކު މިސާލަކަށް ރަނގަޅަށް ކޮށްފިއްޔާ ރަނގަޅެއް ނޫން. She'll learn something އޭ އެގޮތަށް ބައްޕަގެ އެޓިޓިއުޑް އިންނަ. މަންމައަށް އެކަ އަބަދުވެސް ރިޝްމީމެން ވަރަށް ކުޑަ އެހެން ވާނެ ބާއޭ ނުވާނެ ބާއޭ އެކަ އެހެންވެފަ އިންނަނީ އެކަ އެ ކޮންސާން ވަރަށް މަންމަގެ ހުރޭ ދޯ. އެކަމެކޭ ކޮށްފަ ބުނީމަ އެކަ އެންމެ ޕްރައުޑް ވާން ހުންނާނީ ވެސް މަންމަ ދޯ. އެކަ މަންމަ އެކްޓިން ވައިސް ކޮންމެހެން ދޭނެ ވަރަށް ޓިޕްސް އެއްޗެހި ދޯ. އެކަމަކު މަންމައަކީ އަސްލު ހަމަ ފިލްމީ ދާއިރާގެ މީހެއްތާ ދޯ. އެކަމް މަންމައަކީ އަނެއްހެން ބުނަންޏާމު ރިޝްމީމެން ކުޅެފައިން ފިލްމެއް ބަލާފަ އައިސް ހުރެގެން ޑިސްޓާބް ވެދާނެ. މިކޮ ބައްޕަ ބައި ބައި ބަލާފަ އައިސް ވަރަށް ޑިސްޓާބް ވެފަ އޮވޭ. އޭތިން އެއްކެ ފެނުނު އެކެ ހީވަނީ އަސްލަށް ހަމަ ރިޝްމީމެން އެކަމެކޭ. އެކެ މީ މަންމައަކީ ވަރަށް ސެންޓިމެންޓަލް ވަރަށް އެކަ ކީކޭ ބުނަނީ. ކުޑަ ކުއްޖެއް އަނެއްހެން ބުނަންޏާ. އެކަމް ވަރަށް ސަޕޯޓިވް. މަންމަ ނެތްނަމަކާ ރިޝްމީމެން ދެމީހުންނަކަށް އެއްވެސް މި ފީލްޑްގެ މިހާ ކުރިއަކަށް އަސްލު ނުދެވޭނެ. މިހާ ޓައިމެއް ވެސް ނުދެވޭނެ. އަވަސް ވީކެންޑްގެ އާޓިކަލްސްތައް ކޮންމެ ވީކެއްގަ ވާހަކައަކީ އަދި ނުކިޔުނު ކަމުގަ ވިޔަސް ވެސް އަނެއް މިހެން ހުންނާނެ ފައިވް އޯ ސިކްސް އާޓިކަލްސް ކީފަ އަސްލު. ދެން އިންޓްރެސްޓިން އަސްލު ވަރަށް މީތި މި ގެންދާ ގޮތް. ދެން ފޮޓޯ ޝޫޓަކާ އެކީގަ ދެން އަދި ހަމަ. ދެން ރިޝްމީގެ މި ފޮޓޯ ޝޫޓްގެ ސްޓައިލިސްޓަކަސް މިވީ ޖަސްޓިން. ދެން އަނެއް ޖަސްޓިންއާއެކީ ވަރަށް ރީސެންޓްކޮށް ފިލްމްގެ ވަރކް ކުރެވިފަ ހުރީ. ހަމަ ދެން އަނެއްހެން އެހާ އުނދަގުލެއް ނޫން އޭނައާއެކީ ވަރކް ކުރާކަށެއް. ދެން ފިލްމްގަ ވެއްޖެއްޔާމު މުޅިން ވެސް އެއްކަ މި ރިޝްމީ ހުންނާނެ ދޯ އޮތޯރިޓީ ގޮތް ކިޔުމުގެ ދޯ. އެއްކަ މިހެންނޭ ބޭނުންވަނީ ހުންނަން، މިހެންނޭ ބޭނުން، ހޯ ތިހެން ނަހަދައްޗޭ، މިހެން ނަހަދައްޗޭ ދޯ. މީ ފުލީ ހަމަ ޖަސްޓިންއަށް ދޫކޮށްލާ. އޯކޭ، ބޭނުން ގޮތެއް ހަދާށޭ، ބޭނުން އެއްޗެއް ލައްވާށޭ ދޯ. އެއްވެސް ވަރަކަށް ގޮތެއް ނުކިޔަން މީގަ ޖަސްޓިން އަސްލުގަ މި ގެނެސްދޭން ބޭނުންވި ލުކްސް. ސޯ، އަނެއް، I hope he is happy with it ދޯ. ދެން ނިޝާން ބޮޑަށް ރިޝްމީއަށްވުރެ ބޮޑަށް އަސްލުގަ ނިޝާނަށް ކަންނޭނގެ އުނދަގޫވާނެ. ރިޝްމީއަކީ އަސްލުގަ އެހާ ފޮޓޯ މީހެއް ނޫން. ވަރަށް އުނދަގޫވާނެ މި އެއްގޮތަކަށް ބަހައްޓައިގެން ދެން ފޮޓޯ ނަގަން އަސްލުގަ. ކެމެރާ ކުރިމަތީ އެކްޓު ކުރެވިދާނެ ކިތަންމެ ވަރަކަށް. އެކަމަކު ފޮޓޯއަށް މިހެން ވަކި ގޮތަކަށް ހުއްޓިގެން ހުންނަން ވީމަ އަސްލު ވަރަށް އުނދަގޫ. ދެން އެހާ ބޮޑަށް ރިޝްމީއަށްވުރެ ބޮޑަށް އަނެއް މި ޝޫޓްގަ ބޮޑަށް އުނދަގޫވާނީ ނިޝާނަށް ކަންނޭނގެ ރިޝްމީއާ އެކީ އަސްލު ވަރކް ކުރަން. އަނެއްހެން އަނެއް ފަސޭހަ ދެން ބުނެދޭތީ، އޯކޭ، ހިތްހަމަ ނުޖެހުނަސް މިހެން އަތް ބަދަލު ކޮށްލާށޭ، މޫނު ބަދަލު ކޮށްލާށޭ. So, I hope this turns out well.